చెట్లు మానవుడికి మంచి మిత్రులైతే అవి వాటి బాధను ఎలా పంచుకుంటాయో ఈ చిత్రం ద్వారా తెలుసుకుందాం. ఏముంది రైతు రోజు వస్తావు, తాగుతావు, వెళ్తావు. అసలైతే నాకేం కనపట్లేదు ఇంట్లో. ఏం చూస్తున్నావు రోజు? దాన్ని చూస్తుంటే నా స్నేహితుల్లాగా అనిపిస్తుంది. పైగా రారా బాబు రా. ఏంటమ్మా, ఏంటి విశేషాలు? సరేలే కానీ దీపావళి వస్తుంది కదా, క్రాకర్స్ కొన్నావా? లేదురా, పొగ వల్ల చెట్లు అంతరించిపోతుంది. నేను కొన్న కాలం ఇంకా రోజు రాలేదురా. బాయ్. మానవ, ఎప్పటి నుంచో మీకు ఒక మంచి మిత్రుడిని, కానీ మీరు చేసే పర్యావరణం కాలుష్యం చూస్తుంటే నాకు చాలా బాధగా ఉంది. త్వరలో దీపావళి పండుగ వస్తుంది. మీ మానవులు కాల్చే టపాసుల వలన నాకు చాలా బాధ కలుగుతుంది. టపాసులు వద్దు మిత్రమా, ప్రముదులే ముద్దు. గుర్తుపెట్టుకో మిత్రమా, టపాసులు కాలిస్తే పొగ వస్తుంది కానీ వెలుగు రాదు మిత్రమా. సరే మిత్రమా, ఇంక నుంచి నేను టపాకాయలు ప్లాస్టిక్ వినియోగం తగ్గిస్తున్నానని మాటిస్తున్నాను మిత్రమా. ఎంత కళ. హ్యాపీ దీపావళి. హ్యాపీ దీపావళి. హ్యాపీ దీపావళి.